మన ప్రభువును రక్షకుడు అయిన యేసుక్రీస్తు నామమున అందరికీ వందనములు దేవునికి స్తోత్రములు నీతిమంతుడు న్యాయమంతుడైన దేవుడు ఈరోజు కొరకు మనకు అనుగ్రహించిన కృపావార్త దేవుని వాగ్దానము యష్యా గ్రంథము నలభై తొమ్మిదవ అధ్యాయము ఇరవై మూడవ వచనము నా కొరకు కనిపెట్టుకొని వారు అవమానమునొందరు దేవునికి మహిమ కలుగునుగాక దేవునికి స్తోత్రము కలుగునుగాక ప్రేమస్వరూపి అయిన యేసు క్రీస్తు ప్రభువు ప్రేమను బట్టి ప్రియమైన సహోదరి సహోదరులరా మన దేవుడు అవమానమును ఆశీర్వాదముగాను మారాను మధురముగాను చీకటిని వెలుగుగాను శాపమును ఆశీర్వాదకరముగాను నిందను పూదండగాను మార్చగలిగిన సమర్థవంతుడైన దేవుడు ఎవరైతే దేవుని కొరకు కనిపెట్టుకుంటారో దేవుని యందు నమ్మకముంచి భయభక్తులు కలిగి చెడ్డ మాటలు పలుకకుండా నాలుకను కపటమైన మాటలు పలుకకుండా పెదవులను కాచుకొని ఉంటారో వారు కీర్తనల గ్రంథము ముప్పై ఏడవ కీర్తన తొమ్మిదవ వచనము ప్రకారం భూమిని స్వతంత్రించుకునేటట్లు చేసి వారి అవమానమును తీసివేస్తారు యేసుక్రీస్తు ప్రభువు మన ప్రాణమును మరణము నుండి తప్పించి కరువు నుండి సజీవులను చేసే దేవుని కొరకు కనిపెట్టుకుంటే కీర్తనల గ్రంథము ముప్పై మూడవ కీర్తన ఇరవై ఒకటవ వచనము ప్రకారం దేవుడు మన అవమానమును తీసివేసి మనకు సహాయమై కేడముగా ఉంటారు సహాయకుడైన మన యేసుక్రీస్తు ప్రభువు ఏ హేతువు లేకుండా మనలను సిగ్గుపరిచే వారి వలన మనకు అవమానము రాకుండా ఏసయ్యా కాపాడతారు ఆయన న్యాయము తీర్చే దేవుడు తన కొరకు కనిపెట్టుకునే వారికి దయచూపలనని వారిని అవమానము నుండి తప్పించాలని యషియా గ్రంథము ముప్పయవ అధ్యాయము పంతొమ్మిదవ వచనము ప్రకారం ఆయన కరుణించే దేవుడుగా మన ఎదుట నిలువబడి ఉన్నారు మనలను బాధించేవారు అవమానించేవారు తృణీకరించే వారందరి నుండి దేవుడు మనలను విడిపించి గ్రంథము అరవయవ అధ్యాయము పద్నాలుగవ వచనము ప్రకారం అవమానించే వారిని మన పాదముల మీద పడేటట్లు చేసి ఎవడు మన మార్గము నుండి దాటిపోకుండా చేస్తారు యుద్ధశూరుడైన దేవుడు నా సహోదరి సహోదరులరా మన అవమానము నుండి విడిపించి ఆశీర్వదించే దేవుడు సామెతల గ్రంథము ఇరవైవ అధ్యాయము ఇరవై రెండవ వచనము ప్రకారం మనలను అవమానించే వారిని మనము అవమానించకుండా బాధించే వారిని బాధించకుండా వారి కొరకు ప్రార్థిస్తే ఏసయ్య మనలను రక్షిస్తారు ఏసయ్యను ఆశ్రయించి మనకు కలిగే ఆపదలన్నిటి నుండి అవమానములన్నిటి నుండి విడిపించబడి ఆశీర్వాదములు పొందుకొని అనేకులకు ఆశీర్వాదకరముగా ఉందాం దేవుడు ఈ మాటలను మనందరి వినికిడిలో దీవించునుగాక దేవుని కృప మనందరికీ తోడై ఉండునుగాక ఆమెన్ ఆమెన్ ఆమెన్